万事得二心碌，凤眼纤眉，青 B B 乜车嚟噶？呢啲唔系青，系 green， 代表车仔细细够环保。呢款2011年版嘅万事得二，一向标榜悭油就系人都知噶啦。改咗款之后仲更加惹火，车头换上万事得家族式嘅鬼面罩，头灯都收长咗，果然味态十足。至于内笼，中控台就嚟个大变身，以圆形做主调。唔好睇漏眼啊！仲有呢个钢琴面饰板，够晒贵气。太环除咗有多功能按键，仪表板嘅外框都换咗金属料，添咗唔少跑味。佢系咪真正跑得？睇下咪知咯。咁有质素嘅车，先至可以同你风雨同路噶嘛。